ครับ สวัสดี วันนี้ก็นั่งเครียดกับเพลงครูอามครับ เพลงนี้แต่งไว้เมื่อประมาณ 6 ปีที่แล้ว เป็นซิงเกิลที่ 13 จำเนื้อเพลงบ่ได้ ว่าสิอัดใหม่ก็อัดบ่ได้เลย เครียดบ่ครูอาม เครียด เครียดมาก เฮ็ดก็เฮ็ดบ่ได้เลยทีนี้ โอ้ย จักเป็นจั่งใดเลย เพลงถือว่าเป็นเพลงดีเลย มันเหมาะกับบรรยากาศหน้าหนาว ฟังแล้วมันก็ได้อารมณ์นะ เลิกวงเลิกหยังมา เฮามีการสังสรรค์จั่งซี้ ก็ถือว่าเป็นเพลงที่ดี เฮ็ดจั่งใดนักร้องจำเพลงบ่ได้ ขนาดใหม่ ภิรมย์พร เพลงเขาตั้ง 25 ปีที่แล้ว ก็ยังจำได้เด้ เพลงอย่าใจคนจนนี่ นักร้องกับแต่งเพลงพร้อม โอ้ แต่ว่าเพลงเพิ่นก็ดังอีหลีเด้ ฟังประวัติเพิ่น ออกเพลงกับแกรมมี่มาสี่อัลบั้มนะครูอาม ออกมาสี่อัลบั้ม บ่ดัง เจ้าของแกรมมี่ คนคุมเพลงแกรมมี่นะ เพิ่นบอกว่า โอ้ ถ้าอัลบั้มชุดที่ห้าไม่ดังนี่ก็ คือว่าอันนี้เลย ซ้อมเพลงครับ โอ้ย จำเพลงบ่ทันได้อยู่ครับพี่น้องเอ้ย บ่เคยว่างก็ คนฟังก็นั่งถ่าฟังเด้ โอ้โห คนฮ้องก็ฮ้องบ่ทันได้อยู่ จำเพลงก็จำบ่ทันได้ จักเป็นจั่งใดแล้วเนี่ย เล่นนานเนาะ แต่งก็แต่งเอง ฮ้องก็ฮ้องเอง แต่ว่าจำเนื้อเพลงบ่ทันได้ก็ เอ้า ให้เวลาเพิ่นสักนิดครับ เออ เฮ็ด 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 เออ เฮ็ด ได้แล้วบ่ครูอาม โอ้ย ลมพัดดีๆ สุดยอดเลยในบรรยากาศจั่งซี้ บรรยากาศในการนั่งเล่นนั่งคุยกัน ซ้อมเพลงครับ ซ้อมเพลง เพลงครูอาม เออ เฮ็ด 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 นะ เออ แค่นี้อยู่ตัวละครูอาม นั่น ลื่นแล้วตัวนี่ ลื่นแล้วตัว ลื่นแล้ว อ้าว คันเพิ่นฮ้องจบฮ้องหยังจั่งใดก็สิอัดคลิปเพลงเต็มๆ แล้วให้พี่น้องได้ฟังอีกเทื่อนึง ให้ครูอามเพิ่นได้ซ้อมได้หยังก่อนเพลงใหม่เพิ่น คันซ้อมแล้วจั่งใดก็สิ ตอนอัดสุดท้ายเป็นยังไง เออ ฟังก่อน ตอนนี้ยังจำเนื้อเพลงบ่ทันได้อยู่ อ้าว คลิปต่อไปเด้อ สิได้ฟังเต็มๆ แล้วทีนี้ อ้าว สวัสดีแฟนคลับนี่ครูอาม สวัสดี ขอบคุณแฟนคลับก่อน ฝากติดตามแหน่ว่าซั่น ขอบคุณนะครับ ก็ใครที่ติดตามช่องธีรศักดิ์ Channel นะครับ ก็ฝากกดไลค์ กด Subscribe กดแชร์ เพื่อเป็นกำลังใจให้ช่องธีรศักดิ์ Channel ด้วยนะครับ ไม่มีคำว่าท้อครับ คำว่าท้อไม่มี มีแต่คำว่าสู้ต่อไปครับ สำหรับช่องธีรศักดิ์ Channel ครับ เออ ขอบคุณครับผม